พี่น้อง ไปตลาดมาอีกละ ไปช้อปปิ้งมาอีกละ ได้ทั้งต้นไม้แด่ ได้ดอกไม้งามงาม ได้ดอกไม้ ดอกไม้ก็ต้องเปลี่ยนทุกปีนะ ทุกปีก็ต้องซื้อดอกไม้เข้าบ้านนี่บ่ต่ำกว่า 200 กว่าเหรียญละ นี่ ได้เครื่องนี่ ได้เครื่องในกระต่าบ่ พวกเจ้าเห็นบ่ อาจสิยกมาให้พวกเจ้าเบิ่งเนาะ วางกล้องก่อนเด้อ วางกล้อง วางกล้องก่อนว่าได้หยังเนาะ ไปตลาดมา ได้หลายขนาดมื้อนี้ ได้อันนี้สองห่อ บาทนี่สองห่อ ได้กะรด ได้ซี้นไก่ โอ่งไก่นะ เอามาไว้เฮ็ดลาบ แล้วก็ซี้นนี้ เอามาไว้แบบเฮาอยากคั่วหยัง เฮาก็คั่วใส่นะ ซี้นหมูบดอะนะ กับไก่ ได้บักป้ม บักแอปเปิ้ลนั่นน่ะ เออ ได้กล้วย กล้วยนี่ซื้อหลายกะทิ กะกินบ่ทันกะเน่า แอปเปิ้ล นี่ แอปเปิ้ล แล้วก็ได้ปลา ปลาอีหยัง เขาเอิ้นปลาอีหยังวะ อันนี้เขาเอิ้นหยังวะ ภาษาไทยเอิ้นว่าหยังวะ ปลาแซลมอน เออ ปลาแซลมอน ปลาแซลมอนสองแตะ อันนี้ก็สิเอามาเฮ็ดลาบปลาแซลมอนก็ได้ อันนี้ แล้วก็ได้อัน ได้แฟ ได้บักสตรอเบอรี่นี่นะ สตรอเบอรี่ กล่องนี้นี่ คันเป็นเงินบาทเฮาก็ 80 บาท กล่องนี้นะ 80 บาท กล่องละครึ่งกิโล ก็ได้หมากอีหยังนี่ หมากเม็ดมะม่วงหิมพานต์บ่ กล่องนี้ก็ประมาณ 100 กว่าบาทนี่ 2 เหรียญกว่า ตัวนี้ 2 เหรียญกว่า แล้วก็ได้อีหยังวะ องุ่น ได้หมากองุ่นนี่เนาะ หมากองุ่นนี่ข้อยมัก มันบ่มีเม็ดหั้นนะ เออ องุ่นนี่กล่องนี้ก็ประมาณ 100 กว่าบาท 100 กว่าบาทนี่กล่องนี้ 2 เหรียญกว่าคือกัน แล้วก็ได้เห็ด แล้วก็ได้ผักอีหยัง ข้อยสิเอามาเฮ็ดใส่กับอันนี้ ผักนี่ดีเฉพาะร่างกายเด้อพวกเจ้า ผู้ใดเป็นเบาหวานแม่นนะ กินดีๆ เด้ออันนี้ เอามาใส่กับสลัดนะ เออ แซ่บ แล้วก็ได้อันนี้อีก ข้อยมักซื้อสลัดแบบนี้พวกเจ้า เป็นแบบนี้ เฮาเอามาล้างแล้วเฮากินโลดนะ นี่ ซื้อมาสามกล่อง แล้วก็ได้อัน ได้แตงกวา นี่ ได้แตงกวา นี่ เอามาตำ เพราะว่าเวลานี้อันประเทศนอกอะมันร้อนละ อากาศร้อนละ เอามาตำแตงกวากิน ข้อยละมักกินตำแตงกวาเด้อพวกเจ้า ซื้อมาห้าลูก แล้วก็ซื้อได้อันส้ม บักเกี้ยง มันบ่งาม ก็เลยซื้อพวงเดียว แล้วก็ได้ไข่ ไข่อยู่เมืองไทยข้อยบ่ฮู้ว่าแพงบ่ ไข่อยู่นี่นะ อันนี้นะ 3 เหรียญ 3 เหรียญก็ เอ้า ประมาณ 100 กว่าบาทคือกันตอนนี้ หน่วยก็บ่ได้ใหญ่เด้ ลูกมันก็บ่ได้ใหญ่นี่ หน่วยเท่านี้ 100 กว่าบาท แล้วก็ได้อัน บักพริกหยวก แล้วก็ได้หัวหอม โอ้ แล้วก็ได้อัน อีหยังวะ หอมบัวนี่นะ เอามาซอยๆๆ ใส่กินกับก๋วยเตี๋ยวเมียนะ กับคั่ว อะไรอะ ผัดหมี่ก็ได้เนาะ ผัดหมี่น่ะ อันนี้แตงกวาอีก พวกจะแตงกวาอีก โอ้ย แล้วก็ได้อันหมากกีวี กีวีแบบนี้นะ รุ่นนี้นะ อร่อยเด้อ อันหน่วยนี้วะ หน่วยนี้ก็ประมาณ เอาตีซะว่า 30 บาท มันบ่ฮอดเหรียญเด้พี่น้อง มันบ่ฮอดเหรียญ ซื้อมาสามลูก สิล้างกินเลยอันนี้ แล้วก็ได้ ป่องบักพร้าวนะ โอ้ย โอ้ย จามพี่น้อง ขอโทษเด้อ อันน่ะ ได้ป่องบักพร้าว นี่ ป่องบักพร้าวนี่ ข้อยลองเอา ข้อยลองซื้อมาลองละ มันดี แซ่บอันนี้ เอาไว้นี่ แล้วก็ได้ ป่องอีหยังเขาเอิ้นอันนี้ เนี่ย ป่องอัน ป่องต้งนะ ต้งอยู่ในกระป๋องนะ อันนี้เฮาเอามาเฮ็ดก้อยกินก็แซ่บเด้ เอามาเฮ็ดลาบกินแซ่บๆเด้ นี่ แล้วก็ได้ บักม่วงพี่น้อง บ่แม่นบักม่วง โอ๊ย อิหยังวะ อันน่ะ อิหยัง บักถั่ว ถั่วแดงพี่น้อง ถั่วแดง อันนี้หมดแล้วพี่น้อง เดี๋ยวสิย้ายอันนี้ก่อน ย้าย แล้วพี่น้อง ให้พวกเจ้าเบิ่งเด้อ นี่ของที่ได้มา โอ๊ย โทษเด้อนี่ เห็นบ่ ของที่ไปซื้อมื้อนี้แหละ มันกองกัน องุ่นแด่ ปลาแซลมอนแด่ ได้นี่แหละพี่น้อง ไปแต่เช้าพุ้นน่ะ คันเว้าเรื่องไปช้อปปิ้งนี่มักเอาแท้ๆ กินกาแฟอีกแล้วพี่น้อง สิเจ็บเครื่องเขาอยู่ แอปเปิ้ลนี่ต้องเอาไปล้างก่อน เมี่ยนถ้วยซ้ำเข้าไปนิดนึงก็ได้พี่น้อง เมี่ยนเข้าไปก็เบิดเดียว เมี่ยนเข้าไปก็บ่ได้มีหยังเบิดเดียวนี่พี่น้อง วันนี้ เดี๋ยวสิไปเฮ็ดอันกาแฟกินหน่อยหนึ่งก่อน เดี๋ยว เฮ็ดกาแฟกินก่อนเด้อพี่น้อง เอาเมี่ยนถุงนี้ เมี่ยนถุงนี้เข้าไปเลย เมี่ยนถุง เมี่ยนถุง สิตี ตีอันนี้ กินแม่อันแหนมดิบยังเหลือ แม่ลูกกินคนละอันไหม บักกล้วยพี่น้อง ล้างบักกล้วยไปก่อน ล้างเครื่อง สลัด สลัดนี่ดีเด้พี่น้อง ล้างแล้ว มันมีวัตถุอย่างมันปนกันนะ เห็นบ่ มันมีผักปนกันหลายๆอย่าง สิเมี้ยน เมี้ยน แตงกวานี่พี่น้อง องุ่นนี่แซ่บ องุ่นนี่นี่ องุ่นนี่บ่มีเม็ด แซ่บแซ่บพี่น้อง หวานอีกเด้อ หวาน อันนี้ข้อยซื้อที่เยอรมันเด้ บ่ได้แพง มีแต่ 65 อิหยัง ยังบ่ฮอดเหรียญพวกเจ้า คันอยู่นี่แพงนะ อยู่นี่เหรียญกว่าพุ้นนะ อยู่เมืองฝรั่ง ข้อยก็ไปเยอรมันพุ้น ปลาแซลมอนนี่ ปลาแซลมอนนี่ 400 บาท แต่นี่ ก็ไล่ว่าเหรียญหนึ่งมัน 40 บาทเนาะ ข้อยบ่ฮู้จักไล่เด้ ต่ำกว่านี้ข้อยก็บ่ฮู้แหละ คันว่าเหรียญหนึ่งบ่ฮอด 40 บาท ก็ประมาณกล่อง นี่ แต่นี่นี่ก็ประมาณ 300 กว่าบาท อันนี้นี่ อันนี้ 10 เหรียญ ก็ 400 บาทคือกัน อันนี้นี่ 6 เหรียญ ก็ 300 กว่าบาท นี่ ซี้นบดนี่ ยามนี้แตงกวาถูก แตงกวานี่มันมี ยังบ่ฮอดเหรียญหนึ่งนี่ ตัวนี้ ถูกตัวนี้ อันว่าซื้อห้าลูกพุ้น เห็ดนี่ เห็ดนี่เอามาลวกกินกับแจ่วก็ได้ เอามาผัดก็ได้ อิหยังก็ได้ เฮ็ดได้เบิดทุกอย่าง กาแฟก็คือสิได้แล้วล่ะพี่น้อง ไปเบิ่งเฮ็ดกาแฟ กินกาแฟกัน เมื่อกี้ว่าสิกินกาแฟอยู่ในห้างเขา แล้วว่าคนมันหลายโพด ขี้คร้านนั่งเลย มากินอยู่บ้านจ้ะ เพราะว่าคันหัวดีวะ เพราะว่ามันมีขนมข่อยนะ มันมีขนมของข่อยกินนะ ข่อยซื้อมานี่ขนม อันอิหยัง ตักแอปเปิ้ลน่ะนะ อิหยังก็ขนมแอปเปิ้ล แล้วก็ขนมบักพร้าวอะพี่น้อง อันนี้นี่ห่อหนึ่งนี่นะ ตัวนี้นะ 300 กว่าบาท ตัวนี้ห่อหนึ่ง ยังมีต้นไม้อีกนะ ต้นไม้คือนี่ข้างหลังบ้าน งามงาม กว่าซื้อดอกไม้มา ทุกปีนะ ทุกปีเฮามันคนมีบ้านเนาะ มันต้องมีดอกไม้เอ้ เวลาฝรั่งเขาถือได้ คนต่างชาติ คันบ้านเจ้านะ เจ้าบ่ปลูกต้นไม้นะ เขาคิดว่าเจ้าคนบ่มีเงินบ่ซื้อดอกหมอกดอกไม้นะ เฮาก็ต้องปลูกแหละ ปลูกให้มันงามบ้านเฮาเนาะ เบิดกะยา ทุกปีข้อยเบิดเงินซื้อต้นไม้ประมาณ 200 กว่าเหรียญ ก็ประมาณ 200 กว่าเหรียญก็ประมาณเท่าไหร่ปะ ก็ประมาณ 8-9,000 บาทเนี่ย ก็ปีหนึ่งเนาะ ก็บ่เป็นหยัง เฮาปลูกให้มันงามบ้านเฮาเนาะ บ่ได้งามบ้านคนอื่น โอ้ ข้อยขอนั่งกินของกันเด้อพี่น้อง สินั่งกินเครื่องเนี่ยเด้อพี่น้อง เห็นบ่นี่ สิกินกาแฟก่อน กินกาแฟกัน กินไหม เฮ็ดมื้อเช้านี้ก่อนสิออกไป อันไปช้อปปิ้งตลาดนะ เฮ็ดอันนั้นก็ เฮ็ดอันแหนมดิบกินนี่นะ เขาเอิ้นหยัง แหนม แหนมดิบนะ เวลาอากาศร้อนนะ เฮ็ดจั่งซี้กินแซ่บ เหลือ เว้ย เหลือไว้ จักหน่อยก็จั่งสิกิน คันบ่เอาปะไว้นี่มันแข็งถิ่มละล่าเลยนี่ กินกาแฟพี่น้อง เล่นกัน ข้อยบ่ค่อยกินข้าวเด้อ ข้อยกินกาแฟก่อน แซ่บ จักนาทีแล้วนี่พี่น้อง 15 นาทีแล้วเด้ ตักนี่มันเป็นจั่งซี้เด้ แซ่บ ข้อยนี่คือสิจ่อยบ่ได้ดอก ข้อยมักกินของหวานพี่น้อง เอาพี่น้อง พอเท่านี้ก่อนเนาะ เจอกันคลิปหน้า จักหน่อยคลิปหน้าข้อยไปถ่ายกับต้นไม้ให้พวกเจ้าเบิ่ง ว่าข้อยซื้อดอกไม้ได้หยังมาเด้ เนาะ อ่ะ บ๊ายบาย